ทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะ แบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะฮับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังฮู้บ้าง ไม่ฮู้บ้าง บางท่านก็อาจจะฟังไม่ฮู้เลย ก็ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะฮู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้ฮู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี้เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมาใช้จะใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ รัตนะตะยัง อะหัง วันตามิ สัพพะตา ขะมันตุ เม สาธะโว ดูกราสัปปุริสะตังหลาย นิยายห้องนี้จักกล่าวจี้กาแก้ไขยังธรรมดวงใสเกื้อเก่า จักไขแต่เก๊าเมินมาในอดีตกาลนานนักแก่ล่วงมาแล้วแต่ปายหลัง อันสืบมาตั้งแต่เก๊าปางเมื่อเจ้าต๋นครูต๋นสัพพัญญู จื้อว่าวิปัสสีพระมุนีเตสนา ยังธรรมสั่งสอนโลกหื้อข้ามป๊นจากโอฆะสงสาร หื้อเถิงเวียงแก้วยอดนิพพานนาแก้วกู อันเป๋นนายนำหมู่และคนและฝูงปุถุชนน้อยใหญ่จุมมาใฝ่อ้างใฝ่สมปานอดีตกาล เมินมากคนและเตวดาอยู่เฝ้าหากปู๋จาต๋น พระพุทธาอยู่เกล้าเมื่อต๋นเจ้ายังโผดสงสาร เหินเมินนานสะร่ำนานนักพร่ำอดีตา ยามนั้นนายังมีรัฐาเมืองใหญ่ฝูงหมู่คนอาศัยอยู่ยินดี ไพร่ราชบ้านคนมีหลายหลากคน เอาก้นจี้ฟ้า เอาหน้าทะแลดิน ก็หันยินมีแต่หมู่หอย บัดนี้แม่เศรษฐี ปอยบ่อินดูสังบ่มุตูหมู่ข้าน้อย สัตว์อันเป๋นหอยนี้เล่าจา บัดนี้ก็ยังว่าจักเอาแก๋งกิ๋น ผ่อดูตี๋นก็หาบ่ได้ ตุ๊กข์ยากไร้เมื่อยามเตียว แม้นดังฤๅผู้ข้ามีตี๋น ก็จักเอาก้นแล่นหนีบินป้ายกว่า เหตุไผยะล่ามาเติงเถิงต๋น ดูตูข้าอาศัย อยู่น้ำในนาก็เยียวว่าจื้นบานใจ๋ บ่ได้ไปเกิดขวาง บ่เติกหนตางเตียวไต่ แห่งคนหญิงจายใดโลกใต้ บัดนี้แม่เศรษฐีป้อยมีใจ๋ละหัด มากำจัดโสโครกของกิ๋นลำในโลกโลกา มีมากนานาพับแผ่ บ่ใจ้มีแต่หมู่หอย ฝูงจาดโดยก้นจี้ฟ้า เอาเกล็ดนาเตียวดิน อาหารดียินลำบาก มีมวลมากหลวงหลาย บ่ใจ้มีแต่หอยดำเต้าอี้แลแม่เศรษฐีเหย ตะตาในกาละยามนั้นแม่เศรษฐี ซ้ำมาเร่งด่าเก็บเอาหอยมาแก๋งกิ๋นกับข้าว ว่าน้ำหอยนี้นาหวาน กิ๋นลำหลายมากล้น คนจอบสู้เหลือหลาย ซ้ำมาเอาก๋านกิ๋นเลี้ยงตังมวลแลหรือ ดูกะลา จุมหอยเฮามวลหมู่อันยังอยู่ในแม่น้ำ วันนี้เฮาพร่ำเย็นจักต๋าย จีวิตเลี้ยงบำวายวินาศ ดับจิตขาดเมือมมอน เฮาหมู่หอยจอมดำกำเศร้า อันขังอยู่ในเล้าหม้อดิน ตุ๊กข์เมาวินหายม่วน จีวิตด่วนมรณังต๋ายในวันนี้แลหนอ เมื่อนั้น ญ่าเศรษฐีเยียะบ่ดีละลูก เยียะกกกกกากกาก เอาหอยมากมาแก๋ง เมื่อยามแลงใก้ค่ำ นางเหลียวล้ำเหลือแรง เหลือแรงรีบมาแก๋งหอย รีบแต่งดากอยต๋ำพริกและเกลือ ดังไฟลุกไหม้ ดังไฟลุกไหม้เหลือเปลวเหลือง เอาหม้อดินแก๋งขึ้นตัง แล้วซ้ำลุ แล้วก็มาซ้นหลัวเขาเอาไฟแรง เปลวไฟแดงลุกไหม้น้ำหม้อแก๋งไวดะเดือดละล้านเดือดโดยเปลวไฟ ควักพริกใส่ลงหม้อ เอาปากกลต่อกวนเก่า เปลวไฟแห้งเอาไหม้น้ำฮ้อนเดือดหากดันตันใจ๋ ยามเมื่อนางยกเอาหอยซัดลงลอยในหม้อใหญ่ ฝูงหอยก็มาร้องไห้วอนขอ ว่าดูราแม่เศรษฐี ตู๋นี้นา เจ็บปวดดาจักลวดติงต๋าย ขอแม่นายเป๋นเจ้าจุ่งไว้จีวิตลูกเต้าหมู่ข้าแด่เต๊อะ ส่วนญ่าเศรษฐีมันบ่ฟังกำ ยกเอาหอยตกต่ำลงหม้อแก๋งน้ำฮ้อนแรง เดือดจ้าน ก๋านแก๋งสุกแล้วก็แต่งหางยกมาตำ แล้วเรียกร้องผัวคำมาสู่ห้อง เอาหมู่ลูกเต้ากู้ญิงจาย มานั่งยายแวดล้อมตังป้อแม่ลูกอยู่พร้อมกั๋นกิ๋น หมู่เขาหากมายินกิ๋นลำหวานใจ๋มาก กล่าวอวดอ้างออกปากจ๋ากั๋น ว่าหอยนี้ลำแต่เล่าวันพูกเจ๊าคาบงาย จุ่งเยียะคงควาย จุ่งเยียะคงควายแก๋งกิ๋นแถมเต๊อะเน่อแม่เหย ว่าอั้น ยามเมื่อเศรษฐีและลูกเต้ากิ๋นข้าวอิ่มแล้วก็มาจะแจ้วอวดอู้จ๋ากั๋นเสียงม่วนนันทั่วห้อง เป๋นกำปากแต่งต้องเดียวกั๋น อู้จ๋านั้นหลายนันถ้วนถี่ แต่งอุบายดีหลายส่ำ เถิงยามค่ำกลางคืน นางแม่เศรษฐีก็เยียะแป๋งตั๋วดีอ่อนนบมาคบยำอ่อนน้อม ใจ๋จื้นน้อมศรัทธาไหว้พระพุทธาเป๋นเจ้าแล้วจึงเข้าหลับนอน เถิงยามอ่อนจรแจ้งมา พูกเจ้าก็ลุกมาแต่งข้าวและแก๋งหอยแถม แป๋งเป๋นอาหารแอมกิ๋น คาบข้าวคาบงายลูกญิงจาย และป้อแม่อยู่เจยโจมแต๊ยินบานก็มีเมื่อนั้นแลนา ในกาละเมื่อนางญ่าเศรษฐี ใจ๋นางบ่ดีเถิบเฒ่า จื้อจิตมืดเศร้าตัณหา บ่มีใจ๋กรุณาสัตว์สิ่ง พรหมวิหารสี่ยิ่งไก๋ตั๋ว ใจ๋เมามัวตางบาป จิมีจิตขนาบโกธะแก่นกล้า ศีลห้าศีลแปดบ่มาแฝดติดแฝง บ่ย้ำแยงยอบเย้า ยังผู้เฒ่าแก่ตายาย จื้อว่าได้เป๋นนายเศรษฐี เข้าของมีหลายโกฏ ใจ๋นั้นกดเบวเบี่ยง จิตคว่ำเงี่ยงใจ๋ปาลา มันอยู่เมืองสุวรรณาใหญ่กว้าง มีคนอยู่สร้างหลวงหลายก็มีแลนา ตะตา ในกาละยามนั้นยังมีจายผู้ยากไร้อนาถา อยู่คามาเขตห้องปะเตศต้องบ้านนอก อยู่ไก๋ขอกหิมเวียงตุ๊กขะโต จายตุ๊กข์ไร้เข็ญใจ๋ ผู้นั้นอยู่ตุ๊กขเวทนา บ่ขาดแอ่วไล่ลาดหาไม้หลัว มาขายเลี้ยงจีวิตตั๋ว บ่ขาดเป๋นอาหารเข้าคาบแลงงาย ตุ๊กค่ำเจ๊า แอ่วโขงขวายเซาะกิ๋น เป๋นดูกขินแอ่ว แอ่วเตียวจรเป๋นนิรันดร ใจ๋ใจ๋เถิงยามแจ้งขวายมาแล้ว ก็กลาดแคล้วเข้าสู่ป่า แอ่วสอดล่าหาหลัว เป๋นอันตุ๊กโขลำบาก เต้าว่าใจ๋นั้นบ่พรากจากศีลธรรม ปัญจศีลัง ศีลห้าเส้นเจ้า บ่หลีกเว้นอยู่ฮักษา ยังมีในกาละวันนึ่ง เจ้าแก่นไท้ใจ๋ผ่านเข้าสู่ดงดานห้วยใหญ่ ก็ไปปบใส่งูเห่า ความโศกเศร้าปาลา ก็มาโจ๋นใส่งูเห่าตั๋วใหญ่หิงสา ก็โตสาโขดขิวมา โศกกาบติวต๋นใจ๋ เจ็บปวดหลายดิ้นสั่น กลางดงตันป่ากว้าง บ่มีคนใดมาปะหันใส่เจ้า ปิ๊ดฮ้ายงูเห่ามีหลาย ตุ๊กขะตะใจ๋หนุ่มเนา จึงลวดเข้าสู่มรณา ดับขันธามวยมอด ดับจิตถอดเป๋นผี เป๋นกะ เป๋นแต่กรรมเวรมีปายหลัง ได้คืนปังมาครอบมาสยองตอบหื้อต๋าย ในกลางดงไพรป่ากว้างกลางเถื่อนจ๊างดงดอน โดยจิตอาวรณ์แห่งเจ้า จึงเอาวิญญาณเข้าปฏิสนธิก๋ำเนิดมาบังเกิดในต๊องญ่าเศรษฐี ได้ 45 วันดีมาไขว่ ญ่าเศรษฐีก็ต๊องใหญ่ปามาณ อุ้มต๊องกุมารหน่อน้อย นางจึงก้อยยกป่าต๋าตี๋น แอ่วแสวงหากิ๋นเตียวต้องไป รอดแผวห้องกลางนา เซาะแสวงหาหอยแถมเล่า ยามเมื่อนางเฒ่าเก็บหอย ได้ยินเสียงวอยวอยในต๊อง เป๋นเสียงฮ้องมาจากต๊องนางแห่งนาง เสียงนั้นครางแหบไห้ฟังแต๊ใส่กับหู ก็ดูมาจากต๊องนาง จึงซ้ำเงี่ยงหูดักฟังดู ถ้วนทีก็ได้ยินเสียงดังมาแต่ในปุ่มนางก็มีแล ในเมื่อนางเศรษฐีได้ยินนาเสียงไห้แห่งเด็กน้อยในต๊องประมาณ นางก็ยินสังกาใจ๋บ่ใจ้น้อย นางจิ่งก้อยไหว้หน้าขึ้นมาสู่กาวาเฮือนแห่งห้อง ส่วนเสียงลูกไห้ในต๊องก็ลวดดักเสีย นางย่าเศรษฐีกั๋นว่ามารอดแผวเฮือนมัน ก็จ๋าเสียงมันกล่าวตาน และแก่เจ้าบ้านคนเฮือนว่าแจเจือนไปไหนเสียจ๊าบ่อยู่ นางจิ่งรีบไปเอาหม้อต๋อง ปากบิ่นป่องเอามาขัง ยังหอยนานาฝูงใหญ่อันนางเก็บได้นำมา ยามเมื่อต๋าวันเดือดไหม้ฮ้อนแต๊ใส่นักหนา ยามนั้นหมู่หอยก็มาฮ้องร่ำไห้ ออกปากไว้เป๋นกำคนว่าหมู่เฮามาจ๋นต๋า อยู่ขังกาหม้อใหญ่ วันนี้พร่ำได้จักต๋าย นอนกลิ้งหงายเสี้ยงขาด ย้อนย่าผีพรายบาปเมืองเพ็ง ย้อนย่าผีพรายบาปเปียงเปต เยียะดังเผตมาแต่งซ้ำ ยับมาขังไว้ในหม้อ ตั้งใจ๋ล่อกลางจะตั้งไว้ต่อกลางจาน มายินผานใจ๋ลำบากกั๋น บ่วันนี้ก็วันพูกหมู่เฮา จักถูกเอาแก๋งกั๋น บ่ยามแลงก็ยามค่ำ หมู่หอยดำก่ำหลวงหลาย ตุ๊กวำไวถนัดเปิ้น จักมากำจัดแก๋งกิ๋น ตุ๊กเมาวินลำบากกาละหาก แต่วันนี้นา เฮาจักต๋ายหนีหัดปัดพรากเอาตั๋วจากหนีกั๋น อะโหโห วะตะโอยหนอ จุ่งเอากั๋นอยู่ก่อนเต๊อะเน่อ ป้อปิต๋ามารดาป้อแม่ จุ่งเอากั๋นดักลี้อยู่แต่ในดิน อย่าหื้อคนยับเอาไปกิ๋น แก๋งแคแก๋งอ่อมดังตู๋ข้า นี้ย่อมเต็งต๋าย อะโห โอยหนอ หมู่ข้านี้ก็จักได้ปัดพรากต๋ายเสียจากลูกเต้าวงใหญ่ จักได้ต๋ายปัดพรากเสียยังฝูงหอยต๋า ตั๋วมอยดำก่ำเศร้าละเสียจากเงาผัวแป้ง เปิ้นจักมาแก๋งกิ๋นลำ สะอ่อมตุ๊กข์ไหม้หม่อมในวันนี้ ตู๋จักได้ปัดพรากเสียจากตี้อยู่กลางนา จักได้ต๋ายจากภริยาเมียมิ่ง ตู๋ข้านี้ดูเคราะห์หลายยิ่งมาจ๋น โอยหนอ ได้เกิดมาเป๋นหอยดำมวลก่ำเศร้า เปิ้นก็มามัวเมาประมาท เยียบออกจากพรากบวกน้ำอันเกย ซ้อนซ้ำแอ่วไปมา ได้มาพรากปิต๋าป้อแม่มารดา ตู๋ข้าเป๋นสัตว์บ่มีตี๋น เอากั๋นอยู่ในดินใต้น้ำ ตุ๊กข์ยิ่งล้ำบ่เหมือนใผ ใต้ดวงใสแผ่นผ้า ตุ๊กข์นักกว่าก็คือหอย บ่มีตี๋นมือและปีกอา จักเตียวกว่าไปมา ก็เอาแต่หน้าทะแหลดิน ก็หากไปไก๋ยินลำบาก ตุ๊กข์ร้ายราดกว่าเปิ้นตังมวล ในสากลโลกใต้ ตุ๊กข์ยากไร้อนาถา สัพเพ สัตตา ดูราฝูงจุมหมู่เดียวอันกลมเกลียวอยู่ในน้ำ ข้าขอสั่งอำลาตังปูป๋าตังแมงดาและกุ้งนิ่วเหนียว กุ้งนิ่วว่าฝูงอันเกยเป๋นเสี่ยวและสหาย ตังกบขาลายและเขียดน้อย จุ่งเอากั๋นก้อยดักอยู่ ลักแมบขุดคู้อยู่ในฮู อย่าหื้อคนมาจกจู๋ยับเอาไปเต๊อะเน่อ ดูราสหายตังหลายเหย วันนี้นาเลยฮ้อนฮ้ายตุ๊กข์แสบไหม้เหลือหลาย เหตุภัยยะอันหลายมาตกใส่ฝูงราหอยนี้นา พร้อมถนัดบ่ได้ไปลักของใผ บ่ได้ผิดกับผู้ใดคนอื่น เต้าอยู่ระรื่นในหนอง เอาตั๋วปองในดินอาหารกิ๋น เลี้ยงไส้ก็กิ๋นแต่ใบไม้อันเน่า และมูลไคลเก่าแก๋มดิน จีวิตอินทรีย์เลี้ยงยาก บ่มีผู้ใดมาอุปถากเลี้ยงลุ่มลา เอากั๋นแอ่วหาเซาะสอดต๋ามตี้ใดมีมา บ่ได้ค่ำขาเบียนโต้ษ ฝูงหอยโสดอยู่ต๋ามธรรม หากิ๋นยามแลง จุมื้อบ่ใจ้ว่าคนหามาแลกซื้อ เอามายื่นหื้อปั๋นกิ๋นได้ กั๋นว่าหันหอยหลายตั๋วหม่น ก็ป่อยว่าใคร่ฆ่าแกง ตังฝูงโป้งปันปี้น้อง ตังเปื้อนป้องสหายคำ ตังลำนำเปื้อนปอง หาพรากจากปี้น้อง เอาอาหื้อพรากเสียยังปิต๋ามารดาป้อแม่ ตังเจื้อจาติแก่เมืองมูล ได้พรากจากข้าคนเดียวดาย หื้อพรากเสียจากจุมหมู่อันเกยอยู่ฮ่วมกั๋นมา ปัดพรากสหายญามิตรเสี่ยว หื้อได้อยู่เปลี่ยวเองดาย หื้อได้พรากรายเสียยังญิงจายลูกเต้า หื้อได้พรากจากเสียยัง กู้อันเกยอยู่ผัวเมีย หื้อได้พรากเสียยังเจื้อเผ่าอันเป๋นเก๊าเงาวงจาติ หื้อได้ขาดต๋ามติด แม่นว่าจับตี้ในก็ผิด ติดในก็หื้อหายกว่าจ้อย เพราะว่าได้เอาหอยดำมีมนต์กำกีพรากจากเสียกั๋น เหมือนป๋ายเฟยใบกิ่งไม้อันลมใหญ่มาปัดไกว แม้นผู้ใดแลได้โผดยกออกโต้ษหอยตำ เอามือตำปล่อยไป ขอหื้อได้ป๊นโศกสัพพะโรคโรคา อย่ามีภัยยามาต้องในแห่งห้องสันดานเวทนา อย่ามาปานติดแปดข้อง หื้อได้มีปี้น้องวงศา มีสุขนานามากหลวงหลาย มีลูกใหญ่สืบจะลูก มีลูกญิงจายสืบเจื้อ ก็จุ่งเอาเครือฮักแป๋งกั๋น หื้อมีผิวพรรณขาวผ่องวรรณะผ่องดีงามดี อายุมีเตื้องอาจเตี้ยงมั่น อย่าด่วนสั้นวันปันต๋าย อยู่สุขสบายเต๊อะเจ้า ได้อยู่กับหนอเนาป้อแม่ อย่าได้แผ่หน้าไปไหน หื้อมีใจ๋หุ้มห่อฮักแป๋งป้อแม่วงใหญ่ติดต๋ามไป อย่าขาดอย่าได้ปัดพรากหนีไก๋ จุ่งมีใจ๋โจคลาภอยู่สุภาพ ต่อเต้ารอดเถิงเจื้อเผ่าวงศา ฮักเต้าเครือสาย หื้อได้อยู่สุขสบายตุ๊กเมื่อ ปุคคละผู้ใดได้โผดเอาเจื๊อโสดหอยดำกำกี้ หื้อไปสู่ หื้อไปอยู่ดีจื้นบานใจ๋ หื้อเงินคำไหลมาต่อหน้า หื้อสมดั่งกำข้าหื้อปอน ในเมื่อหอยวิงวอนร่ำไห้อยู่จะใหญ่ในหม้อตี้ก๋างหอเฮือนจาน เสียงบันดาลตั๋วห้องพับแผ่นต้องเฮือนเศรษฐี เสียงดังมีเฮือนจานหอยฮ้องไห้ครางโดยเสียงอันดังดัง ส่วนญาเศรษฐีได้ฟังยินหลากจิ่นออกปากเจียรจา ซึ่งสายต๋าลูกเต้าว่าหอยกำเศร้าหลวงหลาย เอาก๋านร่ำไรหุยไห้อยู่ในหม้ออันกูแม่หากขัง จักเป๋นสังมึงจุ่งไปผ่อลูกนางญิงมีใจ๋ หม้อฟังกำจิ่งไปดูหอยดำกำเศร้าแล้ว จะบอกเล่าต๋ามกำดี ว่าข้าบ่มีกำจุล่าย ว่าหอยหมู่นี้จ้างไห้เหมือนคนดังฤๅ และมาเววน จะปากข้านี้หากอิหาข้ายินหลากอัศจรรย์ ยามนั้นนางลูกมันก็ใคร่หัวเป๋นเสียงนัว ข้าขากแล้วก็พรากจากหันคืนมา ตะตากาเล ในกาละยามนั้นยังมี นกจอกเฮือนตั๋วนึ่ง อันจับอยู่ตี้ตี๋นกอน ได้ยินเสียงวิงวอนหอยไห้ มันก็บินไปไขกล่าวแก่สองเฒ่าเศรษฐี แม่ลูกว่าใจ้แต๊ถูก เป๋นเสียงสัตตะสำเนียงแหบไห้วอนจะใจ๋หงอยหงอย เป๋นเสียงหอยร่ำไห้ วันและได้สามครา วันนี้ซ้ำมาไห้เนืองนั้น ไห้ตึงวันด่าฟ้องมากล่าวฮ้องโจมด่านางตังสอง แม่ลูกอย่าสังกาใจ๋เต๊อะ ในขณะยามนั้นนะ นกจอกน้อยก็จับมา นกจอกน้อยอันจับอยู่ห้อยใจ๋ข้า จิ่งจะอุปมา กำเก่าประวัติเล่าจาติปายหลัง หื้อย่าเศรษฐีฟังทวนถูก หื้อนางสองแม่ลูกจุ่งฟังทลา บุพเพจาตา อะหังราชาตะตา ในกาละเมื่อก่อนมีบ่ผ่อนไกลกา ข้าได้เกิดมาเป๋นพญาเสวยราชย์ นั่งผาสาทกิ๋นเมือง เตจะเรืองผาบซ้ำ ข้าวน้ำมากล้ำเหลือหลายหลาก ได้ผาบซ้ำสุขไป เมื่อนั้นยังมีในวันนึ่ง ข้าก็ได้ปากจาไข จ๋ำหื้อนางสาวไปเก็บเอาหอยมาแก๋งอ่อม มีตังหอยมอมและหอยตอง เก็บใส่ซองใส่ซ้าใหญ่ ปากีบข้างคืนมาสู่กาวาเฮือนใผมันรีบดายาน ฟ้าวฟั่งเป๋นอันกั้งแก๊น แล่นแก๋งหอยเสียงวอยวอย ปากต้านจ๋ากั๋นสุกแล้วดา ก๋านสุขแล้วดาหากดาโป่งลง คนปันปวงสะสู่แก๋งหอยแต่งหางเข้ามากิ๋น ใผก็ยินดีม่วนมากเลี้ยงกั๋นหากเสียงนาน เต๋มโฮงก๋านเสียงมีดังตุ๊กตี้ในหอ ถ้วนมนปอหมดมอด ปัดเมียนขอดกิ๋นเสียงอือครางเล่นกั๋นม่วนต่อเต้าเสียงถ้วนตังวัน กั๋นพญาจุติต๋ายกล้ากาดดับจิตขาดต๋ายไป ก็ได้มาเกิดในก๋ำเนิดเป๋นนกจอกเฮือนตั๋วน้อย มาจับอยู่หอยจายคา ก๋านมรณาต๋ายไปก็ซ้ำจักได้ไปตกนรกเสวยหมกมอดไหม้ตราบใดเมินนาน เสี้ยงจิระกาลนานมากได้ 5,000 จาติบ่ไกลกา ก็เหตุได้เอาหอยมาแก๋งอ่อมวิบากย่อมเต๋มตั๋ว ก็ปูนดีกั๋วแต๊ใส่วิบากมาไล่ตวยตันอยู่นี้แลว่าอั้น ยามนั้นญาเศรษฐีผู้เฒ่า จึงจ๋าเซิ่งลูกเต้าญิงเดียวว่า ดูราสมชะเหลียวเหยน้อยนาถ เจ้าจุ่งไปบอกแก่ป้อปิตา ไขขีญาบอกกล่าวแก่ต๋นป้อเจ้ารีบเร็วเต๊อะ ถัดนั้นนางลูกญิงเดียวใจ๋หม้อก็รีบเมือบอกต่อป้อปิตา ว่าดูราป้อเป๋นเจ้า ดังข้าลูกเต้าได้ยินมา ยังมีสกุณานกจอกมันมากล่าวบอกข่าวสาร ว่าจุมหอยในนาอันขังอยู่หม้อได้ไห้ฮ้องต่อเป๋นกำ ฝูงหอยดำดังมีนั้นเนืองมีฮ้องร่ำไห้ เสียงเดือดไหม้ในเฮือน เสียงกล่าวฮ้องเหมือนดังเสียงคน ดังเววนกุ้มกว่าเถิงรอดฟ้าไปบน รอดเร่ร่อนตั๋ว ตั๋วตาวติงสา ตราบยามมาและตุสิดา เถิงนิมมานรตี รอดห้องบน รอดห้องปรนิมมิตวสัสดี จุจอดต่อเต้ารอดจักรวาล เสียงบันดาลก้องเกิด เสียงฮ้องเดือดโจ่มซ้ำ ผับรอดข้ามไปไก๋ แผวรอดได้อเวจีปู๊นก็มีแล เมื่อปู่เศรษฐีได้ยินกำดีถ้วนถูก อันนางลูกเต้ามาจ๋า ส่วนปิตาป้อแม่จึงกล่าวต่อลูกญิงเดียว ว่าดูราชมชะเหลียวเหย หนุ่มน้อย กูป้อก็บ่เจื้อถ้อยกำจ๋า ดังกำลูกมาบอกกล่าว ร้อยว่าเป๋นข่าวเครือใหญ่ แม่นเป๋นกำใผกูบ่ว่า อันนี้หากเป๋นกำจ๋า แห่งสกุณานกจอกเฮือนมาว่า กูนี้นาบ่เจื้อแล้ว ถ้าเฒ่าอาเคือปู่เศรษฐี แย้มหญ้าย้ายแย้มใคร่หัวตี๋ เป๋นนวจีออกปาก เหอะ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  โดยเสียงอันดังมากนักแล ตตากาเล ในกาละยามนั้นยังมีสุนัขขาหมาน้อยตั๋วนึ่ง มีแต่ก่อนเมินมา มันก็อยู่กับเศรษฐีบ่พราก ยิ่งมาตานปากกำจาว่า ตาตะดูราปิตาเหย ป้อเศรษฐีเป๋นเจ้า ข้านี้ป้อยได้ยินมาว่าฝูงสัตตาหอยดำก่ำเศร้า ร้องไห้อดเอาเสียงอือคราง ปางเมื่อข้าได้เกิดมาเป๋นนกยาง ก็ได้สับกาบเอาหอยมากิ๋น เป๋นอาจีนบ่ขาด กันข้าต๋ายจากจาติอันเป๋นนกยาง ก็ได้เอาจิตวาง ไปเกิดในนรกเดือดอเวจี เสวยวิบากมีเมินนาน เสี้ยงจีรกาลเมินมาก ได้ 500 จาติเป๋นทราแลนา ยามนั้นปู่เศรษฐีฟังยินหลาก ก็ตกใจ๋มาก ยินกั๋วถ้วนหนังหัวปอง ก็กั๋วมากต๋ามกำหมาหากมาบอกจา เศรษฐีก็มาสร้างผลบุญกระตำหนุนไปบ่ขาด ศีลห้าศีลแปดหาก ตื้อแป๋งจิ่งคบยำแยงผู้เฒ่าแก่บ่ได้ หลีกเว้นแว่ไปใน จิตเลื่อมใสติดต่อต๋ามบาทคอในธรรม ไหว้นบคบยำค่ำเจ๊า ลวดเอาหอยดำก่ำเศร้า อันขังอยู่ในหม้อเฮือนจาน ลวดเอาไปถอกใส่คืนน้ำป่อยเสียกู้ตั๋ว สัตว์นั้นเศรษฐีก็พร่ำยินดีมากนักแลนา อปรภาเค ตั้งแต่นั้นไปนาเล่าปู่เฒ่าเศรษฐี ก็แป๋งใจ๋ดีจมมาก จ๋ำศีลภาวนา หยาดน้ำหมายตาน อุทิศก๋านนาบุญ ย่อมือตุนตั้งเกล้า ตุ๊กค่ำเจ๊าย่อตาน ก็มีตุ๊กเมื่อแลเบื้องหน้า แต่นั้นไปไปนา เป๋นแต่นาบุญแห่งพุทธังกูล มาก้ำจูหนุนบ่พราก ยิ่งได้เสวยกรรมวิบากมาสยอง ตอบเถิงตั๋วดังอั้น ในขณะยามนั้น อายุเศรษฐีได้ 45 ปี๋เติงมา เจ้าก็ไปจ๋ำศีลภาวนาตุ๊กเมื่อ โดยใจ๋เจื้อกองบุญ กระตำหนุนไปบ่ขาด ยามนั้นยังมีตุ๊กตะผู้นึ่ง มันก็เตียวแอ่วขอกิ๋น ตังผ้า ขอกิ๋นข้าว ตังผ้านุ่งห่อขัวใบ พญาก็ตานไปจุเยื่อง ตังผ้านุ่งเครื่องหลายอัน ตังข้าวน้ำปัจจัย ตุ๊กสิ่งดูตุ๊กตะได้ฮับตานของยิ่ง เจ้าก็จิ่งลงเฮือนมา ยามนั้นพญา ก็ยุหมาหื้อเลยไล่ แยกเขี้ยวใส่จายกำพร้า ตุ๊กข์ใหม่มาเถิงพาน ตุ๊กข์มาปานลำบากเถิงตน โดยกรรมเวรวนดังอี้ ในเมื่อพญาต๋ายไปแล้ว ก็ได้กาดแก้วเกิดมาเป๋นคน กรรมนั้นมาบันดลสยองตอบ ได้คืนครอบเถิงตั๋ว จึงเกิดมาเป๋นคนต่ำยอบ เพราะกั๋วกรรมวิบากมาตอบเลยตัน จึงได้ผันมาเกิดในก๋ำเนิดตุ๊กตะ กำพร้า บ่มีเสื้อผ้าและของกิ๋น ยินมาเป๋นตุ๊กข์นักแก่ หื้อป้อแม่ต๋ายละจากใจ๋ จึงตุ๊กข์ยากเหลือหลาย เข้าของหลายอันใดบ่มีสักสิ่ง ตุ๊กข์ลำยิ่งเหลือใจ๋ เต้ามีศีลใสบ่พราก บ่หื้อได้ขาดเสียต๋น บ่แผ่ผวนเบี่ยงใจ๋ บ่ยกย้ายไก๋กา ยามเมื่อเข้าดงนาห้วยใหญ่ ก็ไปปะใส่งูเห่าสกต๋าย แล้วนำจิตก๋ายมาเกิดในก๋ำเนิดเศรษฐี เกิดมาในจาตินี้ บุญมากำมาส่งอยู่ย่ำหลวง ส่งอยู่ย่ำหลวงหลาย จึงสุขสบายต่อเต้า นั่งเป๋นเจ้าแก่เงินคำ ก็โดยบุญกรรม อันได้ฮักษาศีลเป๋นอาจิณบ่ขาด จึงมีสัมปัตติมากสมใฝ่อ้าง อยู่เมืองสุวรรณาใหญ่กว้าง เหลือต๋าเกิดมาในจาตินี้ ซ้ำมาฮักษาศีลภาวนา บ่หื้อได้ขาด บ่ประมาทกองธรรม อยู่ครบยำหนองน้าว ตราบต่อเต้าเฒ่าแก่ชรา อยู่สั่งสอนบุตราลูกเต้า ตังหมู่เหล่าประชาราษฎร์ อยู่รักษาราชปิตามารดา ตังวัดวา ตังเอาอาปี้น้อง จุมเปื้อนป้องมิตรสหาย บ่ฆ่าสัตว์หื้อต๋ายดับจาติ หื้อเขาได้ลำบากดีหลี อนิจจัง ทุกขัง อนัตตา นี้มันบ่มีเตี้ยงมั่นนา ฮู้ความเหงี่ยงอันไปมา อาอยู่เอาอัตถาลีลา มันเตี้ยง บ่บิดเบี่ยงเสียผล หื้อเป๋นกุศลส่วนบุญไป ไปหน้าแม้นมีกรรม บาปกล้ามาหากหายไป กรรมอันใด อันได้เอาหอยดำไปแก๋งอ่อม ก็เตียนย่อมผิดธรรม ยามนั้นคนตังหลายมวลหมู่เขาก็มา ตั้งอยู่ฟังธรรมเอากั๋นครบ แยงยำอ่อนน้อมโดยใจ๋จื้นพร้อมศรัทธา จึงจวนกั๋นเมตต๋าภาวนา ทุกเวลาค่ำเจ๊า ต๋ามแบบเบาแห่งโพธิสัตว์เจ้า หากสั่งสอนมาแลนา กันว่าสั่งสอนคนตังหลายแล้ว ก็หื้อเข้าของเป๋นตานแก่คนและสัตว์ มีใจ๋บานบริสุทธิ์ดังน้ำใสสะอาดก็มีแล ปุคคละผู้หื้อหมากเมี่ยงปูยาเป๋นตาน มีจ๋ารสกลิ่นปากหอม หื้อผ้าเหลืองเป๋นตาน มีผิวเนื้อบริสุทธิ์ขาวนัก กำเว้นตังมวล หื้อตานปิมปาสารูปเจ้า ก็จักได้เป๋นอรหันตาต๋นนึ่งไป ไปนาจะแล หื้อตานน้ำเผิ้งน้ำอ้อย ก็จักมีหัวใจ๋บริสุทธิ์ มีเสียงก็ม่วนจ๋าหวานแล หื้อน้ำส้วยนาและน้ำบริโภคเป๋นตานจักมี หื้อต๋นอันขาวดั่งเตวดานั้นแล หื้อตานยาหายพยาธิโรคา จักได้อยู่สุขสวัสดีตุ๊กเมื่อ จักมีอายุมั่นยืนยาวมากนัก ปุคคละผู้ใดได้ฮ่วมสร้างและแป๋งยังกุฏิวิหาร และปลูกต้นไม้สะหลีมหาโพธิ์เป๋นตาน ได้เอาลูกเอาหลานแห่งต้านและลูกแห่งต๋นมาบวชเป๋นภิกขุสามเณรก็ดี ก็มีอานิสงส์มากนัก แม่นจักผาถนาเป๋นป้อพระเจ้าแม่พระเจ้าก็จักสมฤทธี จุเยื่องจุประก๋าน ได้ก่อเจติยะโดยตี๋นมือต๋นก็ดี ได้จ้างต้านผู้อื่นแป๋งก็ดี ต้านตังหลายฝูงนี้จักได้เมื่อเกิดจั๊นฟ้าเลิศเมืองพรหมแลนา ได้นิฮ่ำต่ำสร้างแป๋งศาสนาวัดวาอาราม หื้อได้เจริญก๋านกุ่งรุ่งเรืองนั้นเล่า ก็จักมีเข้าของสัมปติอยู่ดีมีสุขนั้นแลนา ประก๋านนึ่งได้ภาวนาบทว่า พุทโธ ธัมโม สังโฆ อันนี้ยิ่งกว่า ได้สร้างยังเสนาสนะบุญใหญ่อันได้มา โดยกาย วจี มโน ตอนนั้น พระพุทธเจ้ายกศรัทธาลูกนั้นออกมา ว่าเหตุว่าเป๋นขุมคำอันประเสริฐมากนักหนา หาปุคคละผู้จักมาลูบกุบจิงเอาก็บ่ได้แล ยามเมื่อเศรษฐีมหาสัจเจ้า ยกเอาของตานมาเผียบเตียมจ๋าแก่คนตังหลายแล้ว ก็หื้ออยู่ตานฮักษาศีลเมตตาภาวนา บ่ขาดกับต๋นสักวัน กันจุติต๋ายจากพรากเมืองคน ก็ได้เอาต๋นเมื่อเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ ก็มีวันนั้นแลนา ดูกราคนญิงจายตังหลาย น้อยใหญ่หนุ่มเฒ่า อย่ามีใจ๋โศกเศร้าปาลา ในตัณหากิเลส หื้อมีจิตเจตเจตนา จวนกั๋นจ๋ำศีลภาวนาไป ตุ๊กค่ำเจ๊าก็จักเตี้ยงจักได้สู่เวียงแก้วยอด มหาเนรปานเป๋นตี้แล้วเสี้ยงแต๊ดีหลี ก็มีโดยประก๋านดังกล่าวมานี้แลนา ก็จบปริปูรณังไปในเรื่องธรรมเตสนาเรื่องของหอยไห้ ป้อออกแม่ออกศรัทธาตังหลาย ได้ติดต๋ามฮับฟังทั้งสองต๋อนแล้ว ก็หวังว่าคงจะได้สาระคติธรรมจากธรรมเรื่องนี้ หอยเป๋นสัตว์เดรัจฉานตี้ต่ำ อยู่ในดินในน้ำ เซาะว่าหากิ๋น แต่ว่าในธรรมนั้นเปิ้นก็ยังได้กล่าว บ่เกยไปเบียดเบียนใผ อย่างตี้หอยบอกไว้ ข้าบ่ได้ไปสร้างโต้ษสร้างกรรมหื้อใผ เซาะว่าหากิ๋น กิ๋นหญ้าเน่า กิ๋นไค กิ๋นคูดไป นั่นก็หมายถึงว่า ถึงแม้จะต่ำต้อย แต่ว่ามีศีลมีธรรม อย่างตี้ตุ๊เจ้าบอกไปตะเกียะ คนเฮาถ้าเป๋นคนต่ำคนต้อย หรือว่าความตุ๊กข์เฮายาก เฮาก็บ่ได้ไปสร้างความเดือดร้อนหยังหื้อใผ เซาะว่าหากิ๋นไปต๋ามหลักศีลหลักธรรม ปฏิบัติธรรม แล้วก็ฮักษากายะวจีมโนทวารของต๋นหื้อได้ดีตี้สุด อันนี้ก็สุดท้ายมาความสำเร็จ สำเร็จผลก็จะเกิดขึ้น เหมือนอย่างตี้ในธรรมเปิ้นบอกไว้ นกยางก็มาบอกหื้อป้อเศรษฐี หมาก็มาบอกหื้อป้อเศรษฐี เพราะหมานี่แต่ก่อนเปิ้นเป๋นนกยาง ก็ไปสับหอยสับหยังกิ๋นนั่นน่ะ ก็เปรียบเสมือนว่าคนเมื่ออยู่สูงแล้วเปิ้น แล้วไปเบียดไปเบียนเปิ้น อู้ง่ายๆ ก็คือคนตี้มีอำนาจวาสนา ไปบีฑา สร้างความเดือดร้อนหื้อกับผู้ตี้ต่ำกว่าตั๋วเก่า ลู่ญาติจิงเอาของเปิ้นกา ใจ๊อำนาจบาตรใหญ่ขู่เข็ญเปิ้นกา เหล่าเนี้ย สุดท้ายมาล้มหายต๋ายจากไปก็ดี หรือยิ่งจาติปัจจุบันนี้บ่ต้องรอกรรมเวรจาติหน้า กรรมเวรบ่าเดี่ยวมันตวยตานโวย ไล่บ่าเดี่ยวตานบ่าเดี่ยว อย่างตี้ป้ออุ๊ยแม่ม่อนเฮาเปิ้นจะสอนสูเขาหลังหลาย ระวังเน่อ กรรมเวรจะตวยไปจาติหน้า จากนั้นไปเปิ้นว่าจะไต่ขอบดงขอบเบียน ไต่ขอบบุรี บ่าเดี่ยวนี้มันเล่นโดดใส่ทันทีเน่อ วิบากกรรมเวร เพราะฉะนั้นถ้าเปรียบง่ายๆ อย่างนี้ก็คือ เฮาตุ๊กข์ เฮาก็อยู่ต๋ามตุ๊กข์ไป ปฏิบัติธรรมไป เซาะว่าหากิ๋นไป คนตี้มีฐานะสูงขึ้นมาก็จะไปเบียดเบียนคนตังลุ่ม หื้อจ้วยเซาะ จ้วยสงเคราะห์อนุเคราะห์ซึ่งกั๋นและกั๋น ตี้สำคัญหื้อมีศีลมีธรรม บ่ว่าจะอยู่ในจั๊นใด เพศใด วัยใด มีศีลมีธรรมประพฤติปฏิบัติ เพราะบ่มีใผตี้จะอยู่ครองโลก บ่มีใผตี้จะอยู่ครองจีวิตไปยืนยาว เปิ้นถึงบอกนะเนี่ย อนิจจัง ทุกขัง อนัตตา มันเป๋นของบ่เตี้ยงบ่มั่น ความเหงี่ยงไปมา อันนี้เปิ้นเอามาเปรียบเทียบเน่อ ในเรื่องของธรรมเตสนาเรื่องหวยไฮ่นี่ ถ้าเฮาคิดได้พิจารณาอย่างอี้ เฮาก็จะได้มีจิตใจ๋ตี้เป๋นสุขเน่อ จึงฝากไว้กับญาติโยมตังหลาย โดยวันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง